ނިންމި ގޮތުގެ ރިޕޯޓު މަޖިލީހުގެ ތަޅުމުން ފާސްކުރުމަށްޓަކާ ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އާދެ، މިހާރު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 4/2010، ދިވެހިރާއްޖޭގެ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ހުށަހަޅާފަ މިވާ އިސްލާހަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އާދެ، މިހާރު މި ޖުޑިޝަރީ ކޮމިޓީ ނިންމާ ބަންޑާރަ ނާއިބު އޮފީހުގެ ބިލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި އޮޅުން މި އަރަނީ ބައެއް ފަހަރަށް ކަންކަން މި ތާގަ އެމްޑީޕީ މެމްބަރުންގެ މި އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ހަމަ ދަންނަވާލަން ބޭނުން އިއްޒަތްތެރި ރައީސް، މެންދުރު 5 މީ އެއްގޮތަކަސް މަޖިލީސް ބާއްވަން ވާނެ ގަޑިއެއް ނޫން. މި ރޭގަނޑަށް އެ ކުރައްވާ ކަމެއް ކުރައްވައިގެން އައިސް ވަރު ޖެހޭ ގަޑި މި ގަޑި މީ. އިނގޭތޯ؟ އެހެންމަ މެންދުރު ފަހު ޖަލްސާއެއް ދެން ނުބޭއްވުމަށް އަޅުގަނޑު ރައީސަށް އިލްތިމާސް ކުރަން. ބަންޑާރަ ނާއިބު އޮފީހުގެ ބިލް ޖުޑިޝަރީ ކޮމިޓީން ނިންމާފަ މި ރިޕޯޓަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ޖުޑިޝަރީ ކޮމިޓީއަކީ ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާ ކޮމިޓީއެއް. އެ ކޮމިޓީއަށް މިދަނީ ޚާއްޞަކޮށް ވަރަށް ބޮޑެތި، ވަރަށް ޚާއްޞަ ރައްޔިތުންނަށް ފައިދާހުރި، ރައްޔިތުންނާ ގުޅުން ހުރި މަސައްކަތްތަކެއް އެ ކޮމިޓީއަށް މިދަނީ. ދިޔުމުން ވަރަށް ގިނަ ވަގުތު، ވަރަށް ގިނަ ދިރާސާތައް އެބޭފުޅުން ކުރައްވާފަ، ހަގީގަތުގަ މިކަންކަން ކުރައްވާފަ މި ހުންނަނީ. އިއްޔެގަ ހަމަ މި ބިލު އެ ކޮމިޓީން ދިރާސާ ކުރި ގޮތަށް މި ތަޅުމަށް އައި. އެހެން ނަމަވެސް، ބައެއް ކަންކަން އިސްލާހު ކުރަން އަޅުމެންނަށް ހުރިކަމަށް ފާހަގަ ކުރެވޭތީ. އެހެން އަޅުގަނޑު އަބަދުވެސް ދަންނަވަނީ، އަޅުގަނޑުމެން މި މަޖިލީހަކީ މީ ސަރުކާރުން ފޮނުވާހާ ގޮތަކަށް ނޫނޭ މިތަނުގަ ބިލް ތައްޔާރު ކުރަނީ، ބިލު ބަހުސްކޮށްފަ ފާސް ކުރަނީކީ. އެކަން އިއްޔެގެ އެމްޑީޕީއަށް ވަރަށް ރަނގަޅަށް ސާފުވެގެން ދާނެ. އެމްޑީޕީއަށް ވީ ބޮޑު އަޖާއިބަކަށް އިއްޔެގަ. އެއީ އަޅުމެންގެ މެޖޯރިޓީއެއް ބޮޑު ކޮމިޓީއަކުން އެތައް ދުވަހަކު ދިރާސާކޮށް ފޮނުވި ބިލެއް އަޅުމެން ފާހެއް ނުކުރަން އިއްޔެ. އަނބުރާ ފޮނުވާލީ އަޅުގަނޑުމެން. މިބޭފުޅުންނަށް ނަސީބަކުން އޮޅިގެން އެއަށްވެސް މިޖެހުނީ ރަތް، އަޅުގަނޑުމެންވެސް ޖެހީ ރަތް. އެމަ އިއްތިފާގުން މި ދިޔައީ ހަމަ އެއްގޮތަކަށް. ދެން ތެޅިގަނެފަ އަނެއްކަ ޖެހީ ފެހި. އަނެއްކަ ތެޅިގަނެފަ އަޅުގަނޑުމެން ރަތް ޖެހީ، ދެން ޖެހީ ފެހި. އެމަ މި ހަގީގަތަކީ އެމްޑީޕީން ގަބޫލު ކުރަންވީ، އަޅުގަނޑުމެން މި މަޖިލީހުން މި ކުރާ މަސައްކަތަކީ ރައްޔިތުންނާ ގުޅުން ހުރި، ރައްޔިތުންނަށް ފައިދާ ހުރި، ގައުމަށް ލާބަޔާ މަންފާ ހުރި މަސައްކަތްތަކެއްކަން މީ. އެމަ ސަރުކާރުން އަދި ފޮނުވިޔަސް އެއަށް އިސްލާހެއް ގެންނަން ޖެހޭ ކަމަށް ވަންޏާ އިސްލާހެއް ގެންނާނަން. ހަގީގަތުގަ ލާމަރުކަޒީ ބިލެއް އަޅުގަނޑަށް ދެންނެވުނު ސަބަބަކީ މިއަދު އެބައިން އެ ބިލު ވެސް. އެ ބިލު އައީމަ އަޅުގަނޑު އެއަށް ވާހަކަ ދައްކާނަން. އެ ބިލަށް ވާހަކަ ދައްކާ ހިތް އޮތްލެއް ބޮޑު ކަމުން ހަގީގަތުގަ މިހެން މި ވަނީ. އެމަ ވަގުތު ދިގުނުކޮށް މި ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ މި ބިލަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަމުން މި ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން އޮތީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ފުރުސަތު އެރުވުމުގެ ކުރިން އެއްވާހަކައެއް ދަންނަވާލާނަން. އެއީ މިއަދު މި ދަންފަޅީގަ މިދާގޮތަށް ގޮސް ބަހުސް ނިމުމާއެކީގަ މިއަދުގެ މަސައްކަތުން ވޯޓަށް އަހަން ހުރި ކަންތައްތަކަށް ވޯޓަށް އަހާނެ ވާހަކަ އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވަމުން ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް ތި ވިދާޅުވީ އަވަސްކޮށްލާށޭ ކަމަށް އަޅުގަނޑު މާނަކޮށްގެން މިހުރީ. ބަންޑާރަ ނާއިބު އޮފީހުގެ ބިލަށް އަޅުގަނޑު ތާއީދުކޮށްލަން. ހަމައެކަނި އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން. އެހެން ނަމަވެސް، އަޅުމެން ބޯ އެއްޗެއް ބޮއެގެން ވަރުޖެހޭ ވާހަކަ ދެއްކެވީމަ އަޅުގަނޑު ކުޑަކޮށް ކަންބޮޑުވީ އެ މައްސަލާގަ. އަޅުމެން ވަރު ޖެހޭއިރު އަނެއްކޮޅުން ވަރު ފައިބަންޏާ އެ މައްސަލަޔަކަށް ވާނެ. އަޅުމެން ވަރު އަބަދުވެސް ހުރޭ އިއްޒަތްތެރި ރައީސް. އަޅުމެންގެ އެ ވަރު އެބަހުރި، އެ ހިތްވަރުވެސް އެބަހުރި. އެހެންނަމަވެސް އުސޫލެއް ނިޒާމެއްގެ ތެރެއިން ކަމެއް ކުރެވޭތޯ އަޅުމެން ބެލީ. މިއަދުވެސް އަޅުމެން ވަޒީރެއް މި ގެނައީ އެ ގާނޫނު އަސާސީ އަޅުމެންނަށް ލިބޭ ބާރެއް. ފުރުސަތު ޖަވާބުދާރީ، ވަޒީރު ޖަވާބުދާރީ ވަޑައިގެންނެވި އެކަން އޮންނަނީ އެގޮތަށް. މި ބިލުގަ ކަން ދިމާވީ އެހެންނެއް ނޫން. އިއްޔެ ތަޅުމަށް އައި ފަހުން އެއްކަލަ މައްސަލަ މި ދިމާވީ. މިހާރު އެ އަޅުގަނޑަށް އޮޅެނީ. ބަންޑާރަ ނާއިބު އަނެއްކާސް ބަދަލުކުރަން ބޭނުންވީ. ބަދަލުކުރަން ބޭނުންވެގެން މަޖިލީސް ތަޅުމުން އަނެއްކާސް ގެންދިޔައީ. އެޔަށް މި ކިޔަނީ ނުފޫޒު. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހައުސް މެޖޯރިޓީ ލީޑަރު އެ ވިދާޅުވަނީ އިއްތިފާގު. އިއްޒަތްތެރި ރައީސް، މި އިއްތިފާގަކީ މި ޒާތުގެ އިއްތިފާގު ވަރަށް ގިނަ. މިއަދު އަޅުމެން މި ބެލި މައްސަލާގަސް ވަރަށް އިއްތިފާގު ގިނަ. އަދި އެގޮތަށް އެންމެ ފަހުން ސުޕްރީމް ކޯޓު މައްސަލާގަ، ފަނޑިޔާރުންގެ މައްސަލަ އެއީ ދުނިޔޭގެ ރިކޯޑް ވަރަށް އިއްތިފާގު ގިނަ މައްސަލައެއް. ވަރަށް ގިނަ އިއްތިފާގުތަކެއް ހުރި. މައުޟޫއަކީ މި ބަންޑާރަ ނާއިބުގެ ބިލު. އަޅުން މި ދައްކަނީ އިއްތިފާގުގެ ވާހަކަ. މި އިއްތިފާގަކީ އިއްޒަތްތެރި ރައީސް، މި ބާވަތުގެ އިއްތިފާގަކީ ކޮރަޕްޝަނަށް ވުރެ ނުރައްކާ އެއްޗެއް. މިދާގޮތުން ދަނީކަމަށް ވެއްޖެ އަޅުގަނޑުމެންނަށް ޖެހިދާނެ އެންޓި އިއްތިފާގު ކޮމިޝަނެއް އުފައްދަން. އެވަރަށް އިއްތިފާގު އެބަ ގިނަވޭ. ކޮންމެ ކަމެއްގެ އިއްތިފާގު. އެ ގޭވެސް ނަންވެސް ސިއްރު ކުރެވުނީ އިއްތިފާގު. ހަމަ އެ ކުރިން ފޯނުވެސް އެ ކުރެވުނީ އިއްތިފާގު. އެހެންވީމަ ލީޑަރުވެސް އެ ވިދާޅުވީ އިއްތިފާގުން. އަޅުގަނޑު މިއަށް ތާއީދު ކުރަން. އިއްތިފާގަކުން ލީޑަރު އެހެން ވިދާޅުވީތީ އަޅުގަނޑު މި ވާހަކަ ދައްކަން މި ޖެހެނީ. މީ ނުފޫޒު އިއްޒަތްތެރި ރައީސް. ބަންޑާރަ ނައިބަށް ބިލު ފޮނުވުމަށްފަހު އިނގޭނެ ކޮމިޓީން ބޭނުންވާ ގޮތެއް ހަދާނެ. ހަދާފަ މި ތަޅުމަށް ފޮނުވާފަ އެއީ މެމްބަރުން ބޭނުންވާ ގޮތް. ހަމަ އެހެން މިއަދު އެ އަނެއް ބިލުގަ، ގޭންގް ބިލުގަ އަޅުގަނޑުމެންނަށް ވެސް އެ ކަންބޮޑުވުން އޮތީ. ކޮމިޓީން ނިންމި ނިންމުމަކަށް ނޫން އެންމެ ފަހުން އެޔަށް ހޯމްލޭންޑް ސެކިއުރިޓީ ބޭނުންވާ އިސްލާހުތަކެއް ލައިގެން އަނެއްކާވެސް އައިސް އެ އޮންނަނީ. މަޖިލީހުގެ ކޮމިޓީތަކުން ވަރަށް ރަނގަޅަށް ބިލް ދިރާސާކޮށްފަ ފޮނުވަނީ. ކޮންމެސް ފަރާތަކުން އަންނަ ނުފޫޒެއްގެ ސަބަބުން މި މައްސަލަ ދިމާ މިވަނީ. މީގަވެސް ހަމަ އެހެން ވެފަ މިއޮތީ. މީ ވަރަށް ރަނގަޅު ބިލެއް. އަޅުގަނޑު މި ބިލަށް ތާއީދުވެސް ކުރަން. އެހެން ނަމަވެސް، އިއްތިފާގުން ލީޑަރު އެހެން ވިދާޅުވީމަ އަޅުގަނޑު ހަމަ އެތަންކޮޅު އިތުރުކޮށްލީ. ރައީސް ވިދާޅުވީ ފެށުމުގެ ކުރިންވެސް ކުރުކޮށްލައްޗޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިތުރު ބޭފުޅަކު އެދިވަޑައިގެންފަ ނެތީމަ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން، ސަރުކާރުގެ ފަރާތުން މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާޢު ހުށަހަޅުއްވާފައިވާ ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. މި ރިޕޯޓަށް ވޯޓަށް އެހުން މިއަދުގެ ވޯޓުގަޑީގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. 7.3 ގާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ލާމަރުކަޒީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ލާމަރުކަޒީ ކޮމިޓީގެ މުގައްރިރު މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަމީރު. ޝުކުރިއްޔާ ރައީސް. ގާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ކޮމިޓީން ނިންމާފައިވާ ގޮތަށް ބިލާމެދު ރައްޔިތުންގެ މަޖިލީހުން ރިއާޔަތްކޮށް ދެއްވުމަށް އެދި، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 128 ވަނަ މާއްދާގެ ފާފުގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވުމަށް 15 މޭ 2025ގަ ބޭއްވި މި ކޮމިޓީގެ 2025 ވަނަ އަހަރުގެ 10 ވަނަ ބައްދަލުވުމުގަ ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓުގަ ބައިވެރިވި ހަ މެމްބަރުންގެ އިއްތިފާގުން ވަނީ ފާސްކޮށްފަ. ވީމާ، ކޮމިޓީން ފާސްކޮށްފައިވާ ގާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މި އިއްޒަތްތެރި މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ނިންމަވާ ދެއްވުން އެދި، އެ ބިލު މި ރިޕޯޓާއެކު ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ ޕީއެންސީ 39 މިނެޓް، އެމްޑީޕީ 8 މިނެޓް، އެމްޑީއޭ 3 މިނެޓް، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓް، އެމްއެންޕީ 3 މިނެޓް، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓް. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާސިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ރިޕޯޓް ލާމަރުކަޒީ ގާނޫނަށް މިގެނެވޭ އިސްލާހުގެ ރިޕޯޓަށް ފުރަތަމަ ކިޔުން އިއްވާ މަޖިލީހުގެ ބަހުސް ހިނގައިދިޔައިރު، މަޖިލީހުގެ ފްލޯގަ މަޖިލިސް މެމްބަރުންގެ ކަންބޮޑުވުންތަކަށް އެއްވެސް ވަރަކަށް ރިއާޔަތް ކޮށްފަ ނެތްކަމަށް ރިޕޯޓުން ފާހަގަކުރެވެން އެބައޮތް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުވެސް އަޅުގަނޑުމެންގެ ހާއްސަކޮށް އައްޑޫ ސިޓީގެ ހުރި ކަންބޮޑުވުންތަކުގެ ވާހަކަ އަޅުގަނޑުވެސް ދެއްކިން. އެކަމަށް ވެސް ހައްލެއް ލިބޭނެ ކަމަކަށް މި ރިޕޯޓަކުން ނެތް ފެންނާކަށް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އެއްގޮތަކަށް ވެސް މި ރިޕޯޓަށް ތާއީދު ނުކުރެވޭ ވާހަކަ ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުން. ސަރުކާރުން ވަކި ގޮތަކަށް ބޭނުން ވެގެން ދެ ދުވަސް ތިން ދުވަސް ތެރޭގަ މިހާ މުހިއްމު ރައްޔިތުންނާ ގުޅުން އޮތް ގާނޫނުތަކަކަށް މިކަހަލަ ކުއްލި ބަދަލުތައް ގެންނައިރު، އެކަމާ މަޝްވަރާކޮށް، އެކަމާ ރައްޔިތުންގެ ބަހެއް ނުހޯދާ ނިންމާ ނިންމުމަކީ ހަގީގަތުގަ މިއަދު ރައްޔިތުންގެ ކަންބޮޑުވުން އޮތް ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ރިޕޯޓަށް ތާއީދު ނުކުރާ ވާހަކަ، ގާނޫނަށް މިގެނެވޭ ބަދަލަށް އިސްލާހަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވާލަން ފުރުސަތު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ހުށަހަޅުއްވާފަ މިވާ އިސްލާހުތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ މި ގާނޫނަކީ ހަގީގަތުގަ ދިވެހިރާއްޖެއަށް ވަރަށް މުހިއްމު ގާނޫނެއް. އެމްޑީޕީއަށް ވެސް އަދި ރާއްޖޭގެ އިދިކޮޅު ސިޔާސީ ހުރިހާ ޕާޓީތަކަށް ވެސް އެނގިވަޑައިގަންނަވާނެ، ދިވެހިރާއްޖެއަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކާ ވަރަށް ތަފާތު ގޮތަކަށް އިދާރީ ދާއިރާތައް ބެހިފައި ގައުމެއް. ޖަޒީރާ ވަންތަ ރާއްޖެ، 180 ރަށަށްވުރެ ގިނަ ރަށުގެ މައްޗަށް ރަށްތައް ބެހިފައި ގައުމެއް. އެހެންވީމަ އިދާރީ ދާއިރާތަކުގެ މި ގާނޫނަކީ ހަގީގަތުގަ މި ގާނޫނަށް އެތައް ބައިވަރު އިސްލާހެއް ގެންނަން މިޖެހެނީ ހަގީގަތުގަ މި ފެށުމުގަ އެމްޑީޕީގެ ފަރާތުން ހާވާފަ އޮތް ހަޑީގެ ސަބަބުން. އެހެންނަމަކަށް މިކަން މިގޮތަކަށް އިރުކޮޅުކޮޅަކާ މިކަންކަން ކުރާކަށް ނުޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް މި ގާނޫނަށް ރައްޔިތުން، ދިވެހި ރައްޔިތުން އެދޭ ފަދަ ރަނގަޅު ހެޔޮ ބަދަލުތަކެއް ގެންނެވޭނެ ހަމައެކަނި ވެރިޔަކީ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މި ސަރުކާރުން އެކަން ކުރާނެ ފުރިހަމަޔަށް. ދެންމެގަ އެނގިވަޑައިގަންނަވާނެ އިއްޒަތްތެރި ރައީސަށް އަޅުމެންގެ އިދިކޮޅު ޕާޓީ އެމްޑީޕީގެ މެޖޯރިޓީ ޕީޖީ ލީޑަރު ވާހަކަފުޅެއް ދެއްކެވި. މާބޮޑު ގޯސްތަކެއް ހުރިކަމަށް ފާހަގައެއް ނުކުރައްވާ. ހަމައެކަނި ފާހަގަ ކުރެއްވީ މި ބިލް ދިރާސާ ކުރުމުގަ ފްލޯގަ ބޮޑެތި ބަދަލުތަކެއް ނުގެންނަ ކަމަށް. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި އިސްލާހަށް ބަހުސް ކުރެއްވިއިރަކު މެމްބަރުންނެއް މާބޮޑަކަށް މިއަށް ކަންބޮޑުވުމެއް ފާހަގައެއް ނުކުރައްވާ. އެހެންވީމަ މި ވަރަށް ކުޑަކުޑަ އިސްލާހެއް މިވަގުތު މިގެންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތުތަކުގެ ތެރޭގައި އެބައޮތް މި ގާނޫނަށް މުހިއްމު އިސްލާހުތަކެއް ގެނައުން. އެހެންވީމަ އަޅުގަނޑު މި އިސްލާހަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަމުން އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިތުރު ބޭފުޅަކު އެދިވަޑައިގެންފަ ނެތީމަ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 4/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. ދުވަހުގެ މަސައްކަތުން 7.1، ދުވަހުގެ މަސައްކަތްތަކުގެ ތެރެއިން ވޯޓު ނިންމާ ހިސާބަށް ގޮސްފައިވާ ކަންކަމަށް ވޯޓަށް އެހުން. ވޯޓު ނެގުމުގެ ކުރިން ޖަހަންޖެހޭ ރަނގަބީލު ޖައްސަވާދެއްވުމަށް އަމީނާ ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލަދެއްވުން އެދެން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 101 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އަލްފާޟިލް މުޙައްމަދު އަމީންގެ އިތުބާރު ނެތްކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ. ވޯޓުގެ ނަތީޖާ ދަންނަވާލަދެން. އަޑު މަޑުކޮށްލަދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 66، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 11، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 54، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 65، ފާސްވުމަށް ބޭނުންވާ އަދަދު 47. އެހެންކަމުން މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އަލްފާޟިލް މުޙައްމަދު އަމީންގެ އިތުބާރު ނެތްކަމަކަށް މަޖިލީހަކުން ފާހެއް ނުވި. ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅީ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅީ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޞްޠަފާ ޙުސައިން ހުށަހަޅުއްވާފައިވާ ގޭންގުތަކުން ހިންގާ ކުށްތަކާއި، އެނޫންވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލް ދިރާސާކޮށް ޖުޑިޝަރީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 68، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 55، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 11، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 55، ފާސްވުމަށް ބޭނުންވާ އަދަދު 28. އެހެންކަމުން މި ބިލް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފައިވާ ސަރުކާރުގެ ފަރާތުން މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާޢު ހުށަހަޅުއްވާފައިވާ ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ ބިލަށް ފޮނުއްވާފައިވާ އިސްލާހު ހުށަހަޅުއްވާ ދެއްވުމަށް ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ މޫސާ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފައިވާ ބަންޑާރަ ނާއިބު އޮފީހުގެ ބިލަށް ހުށަހަޅާ އިސްލާހު. މި ބިލުގެ 33 ވަނަ މާއްދާގެ ބާ އަންނަވަނި ގޮތަށް އިސްލާހު ކުރަން ހުށަހަޅަން. ބަންޑާރަ ނާއިބު އޮފީހުގެ މުވައްޒަފުން ކަމަށް ބުނެފައި ވަނީ، މި ގާނޫނުގެ 14 ވަނަ މާއްދާގެ ބަޔާންކުރާ ޑެޕިއުޓީ އެޓާނީ ޖެނެރަލާއި، މި ގާނޫނުގެ 16 ވަނަ މާއްދާގެ ބަޔާންކުރާ ސެކްރެޓަރީ ޖެނެރަލާއި، މި ގާނޫނުގެ 18 ވަނަ މާއްދާގެ ހާ އަދި ށަވިޔަނީގަ ބަޔާންކުރާ ލީގަލް ސާވިސް އަދި އެޑްމިނިސްޓްރޭޓިވް ސާވިސް ގިންތީގެ މަގާމްތަކަށް އައްޔަން ކުރެވޭ ފަރާތްތަކެއް. ޝުކުރިއްޔާ. އެ އިސްލާހަށް ތާއީދު ކުރުމަށް ފުރުސަތު އަރުވަން. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާޢު. ހޯރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ މޫސާ ހުށަހެޅުއްވި އިސްލާހަށް އަޅުން ތާއީދު ކުރާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހު ފާސްކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 68، ފެންނަ ކަމަށް ވޯޓު ދޭ މެމްބަރުންގެ އަދަދު 65، ނުފެންނަ ކަމަށް ވޯޓު ދޭ މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 65، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33، އެހެންކަމުން މި އިސްލާހު ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފައިވާ ސަރުކާރުގެ ފަރާތުން މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާޢު ހުށަހަޅުއްވާފައިވާ ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ ބިލަށް ފޮނުއްވާފައިވާ އިސްލާހު، ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. ސަރުކާރުގެ ފަރާތުން މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާޢު ހުށަހަޅުއްވާފައިވާ ބަންޑާރަ ނާއިބު އޮފީހުގެ ބިލް ދިރާސާކޮށް، ޖުޑިޝަރީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ގެންނެވި އިސްލާހާއެކު ފާސްކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 68، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 64، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 64، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ގެންނެވި އިސްލާހާއެކު ފާސްވެއްޖެ. ދެން މި ދަންނަވާލަނީ މިއަދުގެ އެންމެ ފަހު ވޯޓަށް. ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 4/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، ލާމަރުކަޒީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 68، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 55، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 11، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 66، ފާސްވުމަށް ބޭނުންވާ އަދަދު 34. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް، ރައްޔިތުންގެ މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރު ނިމުމަކަށް އައިސްފަވާއިރު، މިދައުރުގެ މަޖިލީހުގެ މަސައްކަތްތަކަށް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލާނަން. އެގޮތުން މިދައުރުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ 32 ޖަލްސާ ބޭއްވިފައިވޭ. އަދި މަޖިލީހުގެ ޖަލްސާތަކުގަ ގާތްގަނޑަކަށް 59 ގަޑިއިރު ވަނީ ހޭދަކުރެވިފަ. ހަމަ އެހެންމެ މަޖިލީހުގެ ކޮމިޓީތަކުގެ ޖުމްލަ 193 ބައްދަލުވުން ބޭއްވިފައިވާއިރު، ޖުމްލަ 139 ގަޑިއިރާ 37 މިނެޓު ކޮމިޓީތަކުގެ މަސައްކަތުގަ ވަނީ ހޭދަކުރެވިފަ. މި ދައުރުގެ ޖުމްލަ ނުވަ ބިލް މިވަނީ ފާސްކުރެވިފަ. އޭގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ އިމިގްރޭޝަންގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނަށް ގެނެވުނު އިސްލާހު އަދި މިއަދު މި ފާސްކުރެވުނު ގޭންގުތަކުން ހިންގާ ކުށްތަކާ އެނޫން ވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލް އަޅުގަނޑު ފާހަގަކޮށްލަން. މީގެ އިތުރުން ވެސް މިދައުރުގަ މުހިއްމު މަސައްކަތްތަކެއް މިވަނީ ކޮށް ނިމިފަ. އެގޮތުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅިފައިވާ މަސައްކަތްތަކުގެ ޖުމްލަ 77 އިން ސައްތަ މަސައްކަތް މިވަނީ މިދައުރުގަ ނިމިފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތަށް ތިޔަ ދެއްވާ އަހައްމިޔަތުކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ތިޔަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. މި ދައުރުގެ އެންމެ ފަހު ޖަލްސާ އަޅުގަނޑު ނިންމާލާނަން. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. މަޖިލިސް ނިމުނީ.